你的設備需要維修嗎？我們提供免費診斷，我們上門取件和送件，無需致電或出行。維修前先發送報價，你確認後才繼續。簡單、透明、專業，連結在簡介裏。今日我哋會一齊睇下 ASUS ROG Strix OLED 26呢款顯示器嘅電子版。首先，呢款顯示器採用 OLED 技術，提供極高嘅對比度同色彩準確性，非常適合遊戲同專業工作使用。要了解佢嘅性能，我哋可以先睇下佢嘅規格，包括2560X1440嘅分辨率同165赫茲嘅刷新率。這啲數據令佢成為高效能遊戲顯示器嘅一個不錯選擇。接住落嚟，我哋要檢查顯示器嘅連接埠。ASUS ROG Strix OLED 26擁有多個 HDMI 同 DisplayPort 接頭，方便連接多部設備。當你連接遊戲主機或者電腦時，記得要用高品質嘅線材，咁先可以發揮出最佳畫質。而家，讓我哋進一步了解顯示器嘅色彩表現。你可以透過顯示器內置嘅色彩模式，輕鬆切換遊戲模式、電影模式同標準模式。每一個模式都為唔同用途優化，為你帶來最佳體驗。需要注意嘅係，顯示器嘅色彩校準係一個非常重要嘅步驟。我哋建議使用專業的色彩校準工具。如果你發現顯示器有任何問題，例如顏色失真或者顯示延遲，唔好驚，我哋提供免費診斷服務。你只需要聯絡我哋會安排技術人員上門檢查。除此之外，我哋仲提供上門取件同送件服務，確保你唔會因為顯示器問題而影響使用。最後，維修前報價服務亦係我哋嘅一大特色。在你決定維修之前，我哋會提供清晰透明嘅報價，讓你可以放心選擇。總結一下，ASUS ROG Strix OLED 26不單止係一部高效能顯示器，仲係一個專業用途嘅好幫手。如果你想了解更多，或者需要幫助，隨時聯絡我哋。你的設備需要維修嗎？我們提供免費診斷，我們上門取件和送件，無需致電或出行。維修前先發送報價，你確認後才繼續。簡單、透明、專業，連結在簡介裏。